বুঝলাম না কথা। আজকে আমরা বিশেষ একটা রাইত নানি? জি। কি গো? জি। আজকে রাত্রে আমরা মাখা মাখা, মাখা মাখা থাকতাম। একে অন্যের পাশাপাশি থাকতাম না নি? জি। বালিশ কিতা লাগি মাঝখানো? শরম বেশি? জি না, বালিশ মাঝখানো দিলাম, কারণ অইলো গিয়া দূরই থাকা বালা। এ? কেনে? দূরই থাকতাম কিতা লাগি? সারা জীবনত তো কুল বালিশ মাঝে লইয়া ঘুমাইছি, জড়াইয়া ধরিয়া ঘুমাইছি। আমার সিধা মনে করছো না নি? শরম তোমার, তুমি দূরে থাকতা, আমি কিতা দূরে থাকবো নি? আমি তো দূরই আছি। ও, তুমি তো দূরেই আছো, আমি তোমারে দূরেই থাকতে দিলে না, তুমি দূরেই থাকতায়। ওরে ও বাঁশিওয়ালা। শরমর অবস্থা হয়ে যাবে বাড়ি। হ্যাঁ, বুঝছি। আমরা ভাবিন্তে মাতিছইন না নি যে, "সোনাকর চাচা, তাইন আমার চাচি লইয়ে, তাইন আমি ফিরি।" চাচা লইয়ে শরমাইছে। বেদনা মধুর হয়ে যায় তুমি যদি দাও, মুখের কথায় হয় যে গান তুমি যদি গাও, বেদনা মধুর হয়ে যায়। উফ, ইতা আপনে কিতা শুরু করলা? ই কোন হালত লাগাইলে আপনে? বুঝলাম না। খালি আত ধরইন কেনে? দেখরা আমি বারবার আত হরাইয়া দিলাম, আবার আত নিয়া আপনার ইয়ের উপরে রাখা। কিতা লাগি? বুঝলাম না। তুমি তো আমার বিয়া করা বউ। আমি যদি তোমার আত না ধরি, তে তোমার আত কে ধরতো, হ্যাঁ? আর আজকে বিশেষ একটা রাইত, আমি তো মনে করছি তুমি পয়লা শরমাইরায়। অখন যে ঝাটকিটা মারছো, ইটা তো কষ্ট লাগাইলা মনো। কষ্ট কিতা খালি আপনার একলা লাগের নি? কষ্ট তো আমারও লাগে। আল্লাহ মাবুদ, তোমার কুনু কষ্ট তো থাকতো নায়। আমরা যখন স্বামী স্ত্রী অই গেছি, তোমার সব কষ্টরে আমি পানি করি লিমু, একবারে মিনারেল ওয়াটার করি ফালাই দিমু। আপনে ইতা কুন্তাও করতে পারতা না, কারণ অইলো গি আমি বিবাহিত। কিতাই তো? বিবাহিত। কে? কে? আমি বিবাহিত। হিতাই বিবাহিত? তুমি? ও আল্লাহ, তে আমার ঘরো আইলা কেনে? বউ অইয়া? কেনে আবার? সংসার করার লাগি। সংসার করার লাগি? জি অয়। তুমি কিলা বুঝলা আমি তোমার লগে সংসার করমু? জানো, কত খাইশ করি। আমিও তো কত খাইশ করি বিয়া করছি আপনার গেছে। অবশ্যই আমার শখ। দূর, না, সরি। পয়লা রাইতে আমি চাইরাম না কুনু ঝামেলা করতাম, কিন্তু তুমি যে পানি খাইতা নি? পানি? পানি বলে খাইতাম নি আবার? তুমি কেনে আগে কইলে না, আমার ভাই ভাবিরে কইলে না, তুমি এখন তো বিবাহিত? এখন তো কইছি। বিয়া কতদিন অইছে গো? বেশি দিন অইছে না তো আমার বিয়া। কতদিন? কইমু নি? এখন থুড়া কইছি বাদে আরো। না, কইলাম। কইলাম তো বেশি দিন অইছে না আমার বিয়া। কয়দিন অইছে? কয়দিন অইছে? ঘুমাইতাম না। কিতা, কিতা ঘুমাইছি? কিতা ঘুমাইবার লাগি পাগল অই গেলা, কিতা? ই সিধা এগুলো কিতা বুঝাই উঠাই দিছো নি বালাই। আর নাইলে নু আস্তা রাইত তোমারে ঘুমাইবার দিত না, এখন তোমার বাদে ইয়া দুয়ারো ডাক। আর দুয়ারো ডাকলে বুঝাই তো আমার মিজাজ গরম অইবো, খানা খানা মারমু। আর তুমিও আইসা আমার বদনাম করে হইয়া সিধা বিধা ভাই গুতারে মাইরা রাখবায়। কিতা বুঝাইতাম হে? আমি তোমার ভাইরে বুঝাইয়া দেওয়া লাগতো না। তোমার ভাইর বউ এমনেও চালাক আছে। চালাক আছে? চালাক করি তুমি বুঝলায় কিলা? বিয়া অইছে না এবো 3 দিন, তুমি বুঝিলায় কিলা চালাক, কও চাইন আমারে? ও আইছে মানতে কিনা নি, আমারে অউ লাগাইয়া কতবার যে ডোজ খাওয়াইয়া আছে, তার কুনু হিসাব নাই। হাছা নি? আকল জ্ঞান আছে, নাই নি? ওই, ফটাফট বোকা বানাইলা, আমি তো বোকা বানাইছি। আচ্ছা, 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 যাই হোক, তো মনটা একটু শান্তি দেওয়া যায়। চালাক চতুর আছে। দেখতে উঠে তো লাগে না চালাক করি, সিধা সিধা লাগে। নিমলা বিলাই ফল খাইবার। যদি সিধা হয়, দুইটা মানুষ চলা টাফ ব্যাপার হইছে। আমি তো চিন্তা করছি ওখান, সিধা বেটার লাগি একটু চালাক বউ দরকার। আর নাইলে চলতে পারতো না, তার ভবিষ্যৎ কিতা, তার লাইফ কিতা, এদিকে তো চিন্তা তার মাথাত নাই। অন্তত বেটি যদি একটু চালাক চতুর থাকে, তারে আকল জ্ঞান দিয়া চালাইতে পারবো, বুঝছো? এক মতে ভালো হইছে, কারণ শুক্রিয়া আদায় করো যে চালাক চতুর এগু কন্যা আইনা দিছি দেবো। অয়, অয়, শুক্রিয়া আদায় করছি। এখন তুমি আমারে ঘুমাইবার দিবায় না ফের ফের করবায়, হে? আল্লাহ মাবুদ, তোমারেও যে কিতা কইতাম। মানুষে এক কথা কয় না নি, যে নে এক বালতি দুধ গাইয়ে দিয়া বাদে লাত মারি ফালাই দেয়। তে কষ্ট বিফল হইলে কামে আইব নি, কও চাই। আচ্ছা দিন কষ্ট করছো, এখন আরো আধা ঘন্টা 10 মিনিট বইয়া গফ করলে কিন্তু ঘুম উড়াল দিয়া যাইবা কেনে? আধা ঘন্টা? ওই। 1 মিনিটও আর আমি হজাগ থাকতাম পারতাম না। বল, বল, বল। এখন কথা। কন্যা দেখাত গেলাম, যাওয়ার বাদে হে কইলো কন্যা এন্ডা শুক্লার লাখান তোলা। তোমারে কইলো না যে ভাবি, ও কন্যাও ফাইনাল করিলাম। ইয়াল্লা, মইয়া দেখি পড়ি যাই, দুকার কথা মাতিলেই তো ঘুমাই যাই, তো অত ঘুম কিতা চকুর মাঝে কথা বুঝি না, বাস। আমরা বংশর মাঝে ইলা ঘুম আমরা মানি। আমার লাখান সারাদিন গাধার লাখান খাটনি খাটো, দেখবা এমনি তোমারও ঘুমাই ধরে। তার কথা মতো তো কন্যা আইনা দিলাম। আমরাও তো দেখলাম কন্যা সুন্দর সুন্দর আছে, বিয়ার দিনও দেখলাম। আইজও দেখলাম কন্যা সুন্দর সুন্দর আছে, মেকআপ উকআপ। এখন মেকআপ ছাড়া কিতা কন্যা হাছাও সুন্দর নি? তুমি কিতা দেখলায়? ইয়াল্লা গো সোনা, মেকআপ সুন্দরী না গো, কন্যা এমনেও সুন্দর আছে। মেকআপ সুন্দরী নাই? না, না। অরিজিনাল তোলা নি? ওই, ওই। আর শান্তি পাইছি জানো, আর নাইলে কিতা কইলো নি জানো নি? যদি রঙে যারা বদলাই দেখে মেকআপ, কইলো নি কন্যা বদলাও। বুঝছো নি? কইলো নি কন্যা বদলাও, এই কন্যা আমি রাখতাম না, এই কন্যা মেকআপ সুন্দর। এটা তুমি ঘুমাইতে পারো। আস্তা দিন ঘুমাও না, আস্তা রাইত ঘুমাও, ভালো করে করলে ঘুমাও, উপরে ঘুমাও, যে চাকানো ঘুমাও, কোনো সমস্যা নাই। বুঝছো? আমার মাথায় পড়ে না। পড়তা। ইয়া, মাউদ, হাছাও তুমি ঘুমাই গেছো নি? কোয়েলও জ্বালাইলে না, দরজাও লাগাইলে না। ইয়াল্লা রে গো, দরজাটা লাগাই দাও, আর একটু কোয়েল জ্বালাই দাও, আর ফুটতো না। ঘুমাইবার দাও। মশায় কিন্তু তোমারে খাইবো, আমি কিন্তু বেশি ঘুমাই না, আমার গুণ আমি মারবো মশা, বুঝছো নি? তোমার গুণ কিন্তু মারতো নাই। খাইলাম, ঘুম হয়ে গেল আর ঘুমটা না। খাই সকালে ঘুম তো উঠতে দেখবা, আর কিতা জানো তুমি? আস্তা মুখে খালি ফুট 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 ফুট। ইয়াল্লা, আল্লাহ, তুমি মুখটা বন্ধ করো, ভালো লাগে না আর। আমি জানি, এটা দায়িত্ব আমার না। ওই যা। ভাই সাহেব। ও ভাই সাহেব। ও, দরজা খুলো, কিতা রে মারি রে। ইয়া। দরজা খুলো বা। ইয়া। চোর পড়ে গেছে। পাইছে তো আমারে তাবা। ইয়া, না, না, না। চোর তাবা পড়ে গেছে। ভাবি। খেয়াল করছি না রে বা? যে বেশ বড়, বড় ফেস লাগছে। আঙ্গুল উমা দো বা, উমা চকুত উমা দো, ফাফ দো। কত বড় ফেস লাগছে রে বা। কিতা? তোমারে কইছিলাম নি করে সকলতা বুঝাইয়া দিছো, তুমি কইলে বুঝাইয়া দিছো। কইছিলাম ও রাইতে ইয়া ঘুমো ডাক। ও বা। ছোট ভাই, কিতা হলো? এই রে, ভাবি, বেলাটা রে, আমার ডাকাতি করে দিছো তোমরা। কিতা? কইছো, কইও। কিতা বে? না, সকল কাম কাজ করে গেলে একটু হুটছি না। ওই। ইয়া। কিতা বে, কিতা বে ঘটনা, কিতা বে, কিতা বে ঘটনা? কিতা বে, কিতা আনছো? কিতা আনছো বা? কেনে বে? নম্র, ভদ্র, সুন্দরে, সান্দরে, শিক্ষিত, বংশ বালা, জাত মত বালা। তাছাড়া তুই কইলি আমারে, যে ভাই আমি কইনি এন্ডা শুক্লার লাখান তোলা। তোলা। ওই, ওই, আর এখন উল্টা পাল্টা মা। তোর কিতা অইছে? কিতা অইছে? ওই, ওই। কিতা অইছে? এক কইনার দুই জামাই অইছে। কিতা পাগলামি মাত, এখন মাত মাতে হুন্দায়। এক কইনার দুই জামাই। কিতা বে, কিতা বে, বেড়া খালি ভাই ইয়ে ঠেকাইছে। কইনা বিয়াতি। কিতা? কিতা, কিতা, ঠাডা পড়ছে তোমার কানো? ঠাডা পড়ছে তোমার কানো? কইনা বিয়ার নি? বিয়াতি বেটি। লা হাওলা ওয়ালা কুওয়াতা। কিতা, কিতা? ও জীবনের পয়লা ঠগা খাইলাম। কিলা জীবনে কেউ আমারে ঠগাইতো আছে? দেখছইন কি জাত কাম তালো ইয়ে করছে। আমি তা কইয়া বিয়াতি ফুড়ি গছাই দিছে। দূর, তুমি কার কথা কইরায় হে, কও চাইন? ছোট ভাইরে চিনো না নি? মনে হয় ঘুমো ধরের না, চাও খাইতে, ও আমারে ডাকরা। ভাইরে বা, বউ তো আনিয়া দিছে, বউরে গিয়া কও না। কিতা বে? কিতা? কিতা তুই হাছা মাতলি না, চা খাইবার ধান্দা করছো? চা কিতা তুমরার বাপর পেটে খাইছো নাকি চা? এ? চা লাগি তুমরারে ডাক দিলাম। আমি অনো দিন আমিও খাইলিছি আবার নিয়া। ও, তার উল্টা পাল্টা মাত। উল্টা পাল্টা মাত নাই, আমরা বলি বাপর বংশে জীবনে চা খাইছি। আমরার কথা কইছি না বে, তোর কথা কইছি রে বাসু। আইজ পুরা মাথা গরম অইয়া বইতে আছে। মাথা কিতা? তোর মাথা গরম? জানি বিয়াতি বেটি আমারে কেনে গছাইলায়। কোন কারণে? আমি তো ওলা পাগল অইছিলাম, আমার লাগে। বিয়াতি বেটি। দূর, মানে ডং। ধুর, বাবা। আচ্ছা। সরি, আমার জিম্মে বইন, মনে করতে পারবেন না। বেটি যে নে বিয়াতি। তুই বুঝলে কিলা? আমি আলিয়া তো তোরা তোরা রে বাবা। ভাই বন্ধু রইলো, তোমরা কি? মান সম্মান ইজ্জত মাথা খাইছো। আমি বলে আতো ধরছি ভাবি। তবে আমারে ছুইও না। আত লাগাইও না গো, আমি বিয়াতি। ওই বিয়াতি, এটা ছুইতাম না। বিয়ার ডাকাতি, এটা কিতা? কইন্যা কয়, আমারে ছুইও না, আমি বিয়াতি। তুমি হবায় চাও। হবায় চাও। হবায় চাও। শাটার দাও, শাটার দাও। বিয়াতি, আগে কি হইছে? ইখান তো তুই জুড়েও কইলি, তে আমারে ইবায় করাইলি কেনে? আল্লাহ, হুনছো রে বা, ইখান ভিতরে রাখি দেও না, উগলিলাও কিতার লাগি? বড় ভাই হিসাবে একটা সম্মান দিলাম, দেখছো নি ভাই, অবস্থা দেখছো নি? তুমিও না নি, ইখান জানো না, তানোর অভ্যাস। এখন যে ঘটনার কথা হুনাইছো নি, ইখান কিতা কথা, ইখান ভাবো। ঠিক আছে, ইখান যদি কথা হাছা অইয়া থাকে, হে যেখান কইছে, তে তো ভাববার বিষয়, এটা নিয়ে একটু চিন্তা কর। আবার কইরা দিবা, হাছা অইয়া যদি থাকে, আমি তো আমার বউর উপরে কিতা মিছা মাতমু নি? কিতা তাই কিতা মাতরো, ও ভাই সাহেব, এ? তুই আরো পাগল বানাই দিব আমার মাত দিয়া। তুই মিছা মাতলি কেন? আমি তোরে কইরাম নি। তুই নুকো, যদি আসো, যদি আসো কিতা? যে নিজে কন্ট্রোল করতে, নিজে যখন প্রকাশ করবো। আর আরো কোনো, তাই বাপে কিতা করবো? 7 লাখ টাকা খাবি। তুমি 6 লাখ টাকা কই জানি করে দিয়ে যাবে, তাহলে বাইক না, কিস্তি কিস্তি করে। ওই, ইখান তো ঠিক কথা। ও বা, আচ্ছা, না, বুঝালো। ইয়াল্লা, আমি মাতরাম তো। এমনি শরীরও বেদ। বাধ্য করি, আমরা বাধ্য করি, বড় বড় টাকা ফিগারে বাধ্য করি, 7 লাখ টাকা। বলে, পরে রে ময়না, তুমি তো জানবা, এখন 7 লাখ টাকা। ওই। 7 লাখ টাকা দিবা। ওই, ওই, ইখান কিন্তু ছোট ভাই হাছা কথা বালা কইছে। কথা মনে করছে, ওই, আমরা ওই, তারে সিধা হোক। নিশ্চয় কইন্যার দোষ আছে দেখে তো গো, কাবিন লইয়া কি তর্কাতর্ক করলো তারা, মানেই না তারা আমরা। ও ভাবি, ওই বাবা, এক কইন্যা, দুই জামাই। ইয়াল্লা, ইটা তো জুড়ে কইলে, আমি হুনলাম না নি, কেন খানে খানে কওয়ার দরকার কি? ওই, ওই। আচ্ছা, এখন হুনো। বেশি তোমরা এই ব্যাপারে বেশি মাতামাতি কইরো না, কেউর লগে মাতার দরকার নাই। তোরেও কইলাম। তুই কর, না, মান সম্মানের ব্যাপার, বা। ওই, তুই কেউর লগে মাতিস না এটা। না, কি লাগে? আমি যাইরাম তালই সাবর কাছে। গিয়া তালই সাবর লগে মাতিয়া দেখি একটা পরামর্শ দেয়, ওই একটা সমাধান। বুঝছি। ওই স্যার, এক কাজ করো। তুমি ওখান যাও, তাড়াতাড়ি। আর যাইবার সময় না, যাইবার সময় না। হ্যালো। ফুরন দিন মনে করে একটা বাড়ি দিলাম। তুমি একলা যাইবা, বাকি যাইতো না। একটু আমি করি, কয়টা বাজে? ফজর আজান পড়বার আরো 18 মিনিট, 18-20 মিনিট বাকি আছে। এই। তাই জন্য যাও, কেউ দেখতো না, যাও। ও তো এমন এক মাই মা। আরে। আর পালাই যাই। ইগুরে কোনা লইয়া যাইতাম আমি। ওই। যাও, পরে। আর ওখান ফজর তো দিতে যাইতাম। আমি খাইবো রাইত আইলে সকালে চাও খাই আস্তে আস্তে। আস্তে আস্তে। তাহলে ওই সময় যাই। তুমি তাই কিন্তু আমার আর বিয়ে হইব না। হ্যাঁ, আমার? জানি না। তুমি বেটা মানুষ, তুমি যে তোমার কোনো কলঙ্ক নাই। বুঝছো নি? চাইলে আমরা না, কলঙ্ক নাই কিনা? হগিয়া ভালো করলো, তুইও বিয়া করছো দোকান। ডাকাতি আমি কি কিতা ডাকাতি করতাম? করছি রে বা? সকলতা জানতে পারলে রে বা, আর যে সত্য জানতে পারলে রে বা, তাই বিয়া আর খান হইছে না, এরকমটা। আচ্ছা রে, হুনো, তাই কইছে ঠিক আছে, এখন আমরা তালই সাবরে আনিয়া তালইর লগে বইয়া তো তালই সাব আবার কইরা তুমি। ওই, আজকে ধরে তোমার বইন এখানে বিদেশি বিয়া দিলে। আমি ইঙ্গিতে ইঙ্গিতে কইলে বাবা এটা কইতে। তোমার বইন তো বিয়া করে দিত, আজকে ইশারা সাবটা লাগে না। তাই আমি কিতা করতাম, যে আম্মা আব্বা বিয়া দিলাইছো? বিয়া ঠিকঠাক করা বাদে তুমি আবার উঠিয়া কইলে, "বাবা, তোমার বইন ভালা পায়।" ইগেও তারা দেখতে পারে। দিন রাত তো কইলাম। ইগলা কিতা কইতা, কিতা বুঝতায় আর কিতা মাততায়। যে কইন্যা আইনা দিছি, কত নম্র ভদ্র। দেখতে লাগে নি অত চালাক চতুর আর বিয়া। মাথায় কাম করে না, মাথা তো হচ্ছে গিয়া পুরা রং চালু যাও, স্ট্রং লিকার দিয়া। রাইত কালে গো, বুঝছো নি, খালি একটু কাম কাজ শেষ করি আমি হুতছিলাম। তোমার ভাই আমারে ঘুমাইবার দিল না। এই কথাটা সকালে কইলে কিতা অইলো নে? এখন তুমি আবার আমারে কইলে এক কাপ চা বানাই আনতা। আইজ আর ঘুম নাই। শান্তি নাই, অশান্তি। নয়া বিয়া করাইয়া যদি সংসার অইলা অসুবিধা হয়, মুখ দেখাইবা কিলা মানুষর জানা যায়। বেচারা মুরব্বি মানুষ, কিলা জিনিস ওটা লুকাইবা, চিন্তা করি পাই না। মানষে কিলা রে বা শুনা, আয় বুঝবো মিছা মাতি নাই। চউখর সামনে মিছা মাততা মাতবো কিলা। ফুরি যদি এক বিয়ার বাসনা শিকার আয়, স্বীকার কেনে অইলো না, মিছা। তালই সাব, তালই সাব ঘরো আছইন নি? কে? আপনার পুতরা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। পুতরা ওটা দেখি। জি, এই তালই সাব। সময় কিতা বাবা, কুনু দরকার? না, আইয়া পারলাম না। কিতা রে? আচ্ছা, কউক্কা তালই সাব একটা। নিজর মানুষে যদি দুঃখ দেয়, কষ্ট দেয়, মাইনা নেওয়া যায় না। না, না, ইটা মাইনা নিবা কিলা? আপনে আমার পিতৃ সমতুল্য। ওই। আপনার কাছ থেকে আমি কুনতা মিছা মাত আশা করছি না। বেইমানি, ধান্দা মান্দা ইতা আশা করছি না। আপনার ফুরির যদি আগে বিয়া এখান আছলো, ইখান আপনে আমরারে লুকাইছলা কেনে বাবা? আপনে তো আমরারে কইতা পারতা, আপনে আমরারে কইতা পারতা না? ইলা বিয়া শাদি ঘটে না, ইলা বিয়া শাদি, অনেক বিয়া শাদি অর, অহরহ। আমি বউত জাগাত বউত পাইয়া বন্ধু লাগি কইন্যা দেখাত গেছি। যাওয়া বাদে কইন্যার বাপে, কইন্যার গার্জিয়ান হকলে আইয়া কিতা কইছে? আমার ফুরি এক বিয়া। কেউ আইয়া কইছে, আমার ফুরি বাইচ্চা এগু আছে। কেউ কইছে, আমার ফুরি বিদেশ গেছলো, এক বিয়া অইছে, ছাড়াছাড়ি অইগেছে। মানুষে সত্য কথা মাতছে। ও সত্য বাবা। কথা মাতিয়া বিয়া শাদি গাইছে। আমার তো দুঃখ অইলো গিয়ারি বাবাজি অখানো, কষ্ট। মনর মাঝে খুব আঘাত লাগাই লইয়া আইছি, বুঝছো? আমার বাড়িত নি, আমার বাড়িত আর অশান্তি চলে। আমার যে ভাই, আমার ভাই তো জানো এক দুরা। সুজা সাদা সহজ সরল মানুষ। বুঝছি রে বাবা। মাথাত রাগ উঠবো না নি, কুন দুর্ঘটনা অঘটন ঘটাইলিবো। এর লাগি আমি আপনার গেছে জরুরি ভাবে আপনার গেছে আইছি। আপনে একটা সমাধান দেউক্কা। আচ্ছা রে বাবু, তুমি তো অত সময় মাতলা, আমি কুনতা মাতলাম না, তোমার মাত শুনলাম, অনো বইয়া মাতিয়া শুন, বউ, ওই বউ রে বউ। তোমার মাথা যখন পুরা গরম অই গেছে। বাবাজি, মাথা ঠিক নাই। কইতাম যে। কিতা রে বাবা, আমি কিতা তোমার বরাত তল করলাম, অখান আমারে কও চাই। আপনে এখনো বুঝছইন না নি? তে আমি অত সময় কিতা লেকচার দিলাম, কউক্কা চাইন তালই সাব। আচ্ছা, তালই সাব, আমি অত সময় বাংলা লেকচার দিছি না ইংলিশ লেকচার দিছি, কথা কউক্কা চাইন। ও বাবা, তুমি আমারে কিতা বিয়াক্কল মনো করছো নি বেটা? মাতছো তো রে পুত তুমি বাংলায়, বলে আমি তো রে পুত বুঝছি না কিতা মাতরায়। আপনে বুঝছইন না নি? না রে বাবা, বুঝছি না তো আমি। আচ্ছা তে বাবাজি, বুঝউক্কা, আপনে বুঝছইন না, একটা বিষয় বুঝা দরকার, না, তার লগে ক্লিয়ার মাতার দরকার। আপনার ঘরর বইন এগু যে আমার ভাইর লাগি নিলাম, বিয়া করাইয়া, ইখান সত্য নি? ও, ইখান সত্য না তো বেটা। শেষে কথা বদলিতো না করি আপনার গেছে সত্য মিথ্যা বুঝলাম। আচ্ছা রে পুত, কও। আপনার ঘরর বইন বিবাহিত, ইখান সত্য নি? ও, না, ই কিতা কইলা পুতরা বেটা? বিবাহিত নায়। আমার ফুড়ি বিবাহিত, আমি তো পয়লা বিয়া দিলাম বা। পয়লা বিয়া দিছো? ওই। কয়দিন অইছে বিয়া দিছো? বিয়া তো 3 দিন অইছে রে পুত। 3 দিন অইছে। ও। 3 দিন যদি আপনার ঘরর বইনর বিয়া অয়, তে হাজম রাইত, হাজম রাইত জামাইরে আপনার ফুড়ি, জামাইয়ে আতো মনে কয় ধরছিলা। আচ্ছা, আচ্ছা। আমার ভাইয়ে। জামাইরে উঠিয়া কইছইন যে, "আপনে আমার গাত টাচ করইন না জানো, আমি বিবাহিত।" ছি, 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 ছি। বিবাহিত? আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। ইতা সরো। আচ্ছা, গাঁও এলাকায় মানে হানাহানি কানাকানি শুরু অইছে, আপনে তো সাইলেন্ট কইরা থুই আইছে, মাততো না। সকলে মুখ বন্ধ কইরা। পুতরা বেটা, ইতা কিতা মাতো? ও বাবা, আমার ফুড়ির তো মাথাত কুনু দোষ নাই রে পুত। আমার ফুড়িয়ে যে কইতো জামাইরে যে আমার আগে আরক বিয়া এখান অইছে। আপনার ফুড়ির মাথাত দোষ নাই, তে আমরার মাথাত দোষ, আমরা আপনার ফুড়িরে আন্তাজি কইরাম। আচ্ছা বাবাজি, লুকাইও না, বিয়া না অইলে কিন্তু আন্তাজি কইতো নায় আপনার ফুড়ি। আগর বিয়া কুনানো দিছলা, নিজর মাঝে কেউর গেছে নি? দূর রে বাবা, পুতরা, তুমি কিতা মাতো আর কিতা অয় কুনতা বুঝি না। আমার ফুড়ি বিবাহিত অইতো কেনে, আর আমি নিজর কুনগুর গেছে অইতাম নি, ইতা কিতা মাতো বা? আমার ফুড়ি তো পয়লাউ তোমার ভাইর গেছে বিয়া দিলাম। পয়লা বিয়া দিছে? ও। আমার মন তো বুঝাইতাম পারলাম না। ও কেনে রে? মনরে বুঝাইতাম কিলাখান কউক্কা চাইন। যদি পরর কেউ কইতো, যেনে তোমার ভাইরে বিয়া করাইছো বা তোমার ভাইর বউ বিবাহিত, আগর এক বিয়া, তে মনরে শান্তি দিতাম যে ওকে দুশমনি কইরা লাগাইছে। বুঝছি। ইলা তো কুনতা নায় বাবা। বুঝছি, কিলা? সরজমিন, সরজমিন ঘটনা খালি অইলা গিয়া যার বিরুদ্ধে বিষয়ে মাতরাম আমরা, হে নিজে কইছে আমার ভাইরে যেনে আমি বিবাহিত। কেউ কেউ নিজর সম্বন্ধে মিছা মাতবো? আমার ফুড়িয়ে নি? জি অয়, জি অয়, আমি কিতা কই রে বাবা, আপনে তো কথার গুড়িত যাইরা না। আমার ফুড়িয়ে কইন নি বিবাহিত? জি অয়। আপনে ওগুর একটা সমাধান দেউক্কা আমারে। আমি তো ইকা বুঝিয়া উঠতাম পারলাম না রে বাবা। আমার ফুড়িয়ে কিলা কইবো বিবাহিত? আমি তো আমার ফুড়ি বিয়া দিলাম পয়লা রে বাবা। বাবাজি, বুঝছো না? আমার কথা বুঝলাম। আমার কথা বুঝুক্কা, লুকাইন না যে। কও রে। লুকাইন না যে। যদি এখন বিয়া কুনাখানো দিয়া থাকইন, আপনে আমার কাছে স্বীকার আউক্কা। ও বাবা রে, ও কেনে আমার ফুড়িয়ে কইতো? আমার ফুড়ি যদি বিবাহিত অইতো, তো আশপাশ তুমি এলাকার মানুষ আমার মাতাও। আমার ফুড়ির তো কুনু দুর্নাম নাই রে। ও বাবাজি, আমি কেনে আশপাশর মানুষরে মাতাইতাম? আশপাশর মানুষরে মাতানি লাগে নি, সাক্ষী প্রমাণ লাগে নি? কাঠগড়াত উঠিয়া যদি আসামিয়ে নিজে কয় যে আমি চাকু দিয়ে পাড় মেরে মেরে ফেলেছি। বুঝছি। ইখানো জজে আর কুনু যাচাই বাছাই করবো? জজে কইবো নি পুলিশরে বুলে, "যাও গিয়া যাচাই করো, একটু সাক্ষী প্রমাণ লও, মার্ডার কে করছে।" আর তো কেন সাক্ষী প্রমাণ লাগে না? লাগে না। স্বয়ং আসামি সিলিন্ডার হয়ে গেছে। সেম তো ওরকম। আপনার ফুড়িয়ে নিজে কইছে আমি বিবাহিত। ও বাবা, ও আমার ফুড়িয়ে কেনে কয়? ইয়া, আমি নিজেও তো বুঝলাম না রে। আমার মাথায় তখন কুনু কাম করে না বেটা। আপনার মাথায় কাম করে না, আমার মাথায় কাম করে না। আমার মাথায় তো বাবা কাম করে না, দুইজনর মাথা কেলেক মারি দিছে, বুঝছো? আমি আরো টেনশনো আছি। কোনটা? আরো টেনশনো আছি, আমার ভাই ইগুরে থুই আইছি, ইগুরে মুখ পাতলা। কোন বেড়া লাগাইয়া নানি, সকলটা সর্বনাশ করি লিব, বুঝছো? এর লাগি রে বাবা, বাবারে বেড়া তো তুমিও শরিক আছো রে বাবা। আমি তো কেউ আমার সন্দেহে বাড়া নাই। এই তো বিয়ার মাত ফাইনাল করার সময় কাবিন আমি 6 লাখ, 6 লাখ টেকা কইয়া কাজ কইছি। মানছো না তুমি 7 লাখ, 7 লাখ। ওখানেও তো আমার সন্দেহ বাইছে যে তুমিও জড়িত। ও বাবা রে, তুমি তো তোমার খালি মনে মনে ওখান কই যায়। আমি তো আমার ফুড়ির ভবিষ্যৎ লাগি। ভবিষ্যৎ হনো গিয়া আমি 7 লাখ নিছি কাবিনটা। হনো গিয়া বাবা ভবিষ্যৎ নাই। আও, আমার লগে ওগু সমাধান তো। চলো, অসুবিধা নাই, আমি যাই রে বাবা। আটো। ইখান কে লাগাই? ওই, ওর মাথায় তো কইলা পুতরা কাম করে না আমার। আমার ফুড়িয়ে খেতে বাকো। কেউ নিত নাই রে বাবা, কোনটা নাই। তাই যদি বিবাহিত, তে আমার কাছে বিয়া বইল কেনে? ইয়া আমারে কুলুটা করলো কেনে? তাই কুলুটা হয়ে গেছে, তাই কুলুটা থাকতো, তাই থাকতো। আমার খালি তো আমি কুলুটা নাই, আমার সারা সংসারটারে কুলুটা বানাই গেছে। ফুল ভালা লাগে না এখন, ফুলরে লাগে তেজপাতা। এই বিবাহিত বেটি লইয়া আমি ঘর সংসার কিলা বাসে না। আমরা ধর্ম তো আছে এক জামাইয়ে, এক বেটায় এক, দুই, তিন, চাইর বিয়া করতে পারে। বেটিয়ে দুই জামাই লইয়া সংসার করার ইলা তো কুনু ইয়ে নাই, সবটা উল্টে গেছে। হিসাবে কিতা করতাম, তাই কিতা বলে চললে বলে মারতাম না। চললে মারতাম না, মারতাম কিতা বাসু না। সকালে যখন এই ঘটনা তো প্রকাশ হয়ে গেছে, সকালে বাকরি নিতে, শেষ। ঝামেলা তো তখন ওইবার তখন হয়েছে, আর ঝামেলা পারতো না। আমার ঘরো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রহমতুল্লাহি ওয়া বারাকাতুহু। আপনারে বড় চিন্তিত লাগে, কোনো সমস্যা নি? ও, কিতা লাগিয়েছো? কোন দরকার নি? জি ও, দরকার ছাড়া তো আমি আইলাম না। আচ্ছা, কিতা দরকার? কইর আপনে তো আস্তা সকাল থাকি কুন্তা খাইছইন না। না, খাইছি না। আইউক্কা, নাস্তা রেডি করিছি, খাই লিবা। নাস্তা খাই লিতাম? জি ও। নাস্তা খাই লিতাম? জি ও, আমি নাস্তা রেডি করিলিছি। নাস্তা? জি ও। যাইব নি ও ভাই? ওখান হুনিয়া ওরা যাইব নি? কোনখান হুনিয়া? কোনখান হুনিয়া বলি? তুমি আকাশ থাকি পড়ছো, কিছু জানো না? কিতা এমন হইছে যে আপনে নাস্তা খাইতে পারতা না? আমি কুন্তা বুঝলাম না। ও মাই গো। আই গো মাই, তুমি, ছি, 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 ছি। কিলা কইলে না গো? বিয়ার আগে কিলা কইলে না গো বইন? আর এখন বিয়া হইছে। ও বিষয় নি? ও বিষয়। আপনে বিষয়টা অত বড় করা কিতার লাগি? হাছা মাতর বাত নাই নি? যেখান হাছা ওখান আমি কইলিছি, আপনে অত উত্তেজিত হইরা কেনে, আপনে অত চিন্তা করা, আমি কুন্তা বুঝলাম না। আউক্কা নাস্তা করবা, আউক্কা। খবরদার, খবরদার। ঘুরে নাস্তা করা। ওরে, ছি, নাউজুবিল্লাহ মিন জালিক। দেখউক্কা, আপনে যদি নাস্তা না করইন, আমিও কিন্তু নাস্তা খাইতাম না। ও সোনা মাই, কি ফুকনা ফুয়াক দেখাইরায় গো, কি ফুকনা ফুয়াক দেখাইরায়। আমার কিতা মান সম্মান আছে নি? ই ঘরর মান সম্মান ইজ্জত রইছো নি, তুমি রাখছো নি? তেনা, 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 তেনা করি ফালাই দিছো। আশপাশ মানষে যেন হুনে, হ্যাঁ? এক বেটি দুই জামাই, আমার বংশ তো কোনোদিন হুনছে না। ইতা আপনে কিতা মাতইন? কার দুই জামাই? ও মা, যে বাপ লইয়া মাতরায় রে গো। লাগে বাজা মাছ, তুমি উল্টাইয়া খাইতা চিনো না। একবারে, একবারে বেড়া মাছ অই গেছো। বেড়া মাছ দেখছো নি, হাঞ্জাই শিয়ালে নানি, ওলা মরি থাকে। মানষে মনে করে নানি, গুফে এক, লড়ে না। ওলা বাপ ধরছো নানি, শিয়ানা। দেখউক্কা, আপনে কিন্তু আমারে এক ধরনর গাইল দিরা। এরে, ইগু কই? তাইন তো আমার আশেপাশেও আছইন। ঘরর ভিতরে নি? ওই, কোনো সময় ছায়া, কোনো সময় মায়া, কোনো সময় খায়া। মাইলে নরি কিতা কইবে? তুই ইগুরে লইয়া আইছস নি আমরার বাড়ি? আচ্ছা, আমরা তারে দেখলাম না বালা, বুঝছো না নি? মানষে যদি দেখে, মানষে দেখলে আমরা যাতে পরে কুলুটা করি দিব বে। অন্তত আমরারে দেখাচ্ছে রাহান্তা। ইগু মুছ আছে নি, মুছ? মুচুয়া নি, মুচুয়া? মুছ হালকা আছে। মুচুয়া? লম্বা নি? দাড়িও আছে। মুছ আছে, দাড়ি। আমার কফি নিবে। আচ্ছা, এই হুনউক্কা, ইতা বাদ দেন। এখন আপনে আইও, এখন নাস্তা করবা। আমার যে পেট তাই এই কথা কইলে, কোন কথার অন্য ভাই ঘুরে এনে কি পেটো ভুক লাগছে, তো আপনে না খাইলে আমি খাইতাম না। বড় জাতলা আছে, তুমি কি খাইলে? না, আপনে খাইতে হইব, আমি খাইতাম হইব। তাই নি? হগুর টানে, হগুর টানে তুমি আমার যদি খানি যদি কিছু দাও, আর আমার দুনিয়া থেকে আউট করে দাও। ইলা কুন্তা অইতো না, আউক্কা আপনে নাস্তা করবা। যে উনে উনে মাত্রে গো, কুন্তা অইতো না, যে মায়া দেখাইরা মানে। কত বড় কাম করিয়া দিবে এই সব। কিতা কাম করছি আমি? তো অতিরিক্ত চিন্তা কেনে করো? আর অত প্রেশার কেনে লইরা, আমি কুনতা বুঝলাম না। আমার কই প্রেশার? আপনার শরীর খারাপ করবো তো। তো দুগু থাকবো। আমার দেখে আমার দুগু আপনারে কে কইছে? খবরদার কইলাম, আমার কুদাকুদি করবে না। আমার দুগুরে দুই সাইডে আছত নি তুই? নাস্তা করবা নি আপনে? আমার কোন সাইডে আছত? ডাইনে না বামে? আমার কথা কইলাম। আপনে সব সময় আমার ডাইন সাইডে আছইন। ডাইনে? ডাইন সাইডে নয়া অবস্থায় রাখবে, বাদে ঘুরে দিবে কি ডাইনে আবার আনি দিবে বাবুরে। দূর, নাস্তা করবা নি? ওলা সংসার করা যায় নি বে। তোর লাংটা কো দুগু আর ইটা কোন ধরনের ব্যবহার করো আমার লগে? আমার এখন রাগ উঠে যায় না নি? তো রাগ তো আমারও উঠে। আমি তো পারলাম না যে একটা কিল মারি তোরে দুনিয়াতে তুলে দিতাম। মাতারি মারলে যদি আপনি না, আল্লাহ আমার গুনাই লইব তো, আল্লাহ গুনাই লইব। পরকালেও আমি জামিন পাইতাম না আল্লাহর কাছে, বুঝছো না? আমার সামনে থেকে ঘুরে যা। নাস্তা খাইতা না নি আপনে? এগু কোন আছে গো? কইলাম না আমার আশেপাশে আছে। কার রুমো, কার রুমো? আমি যে রুমো থাকি তাইন সবসময় আমার আমার ঘরের ভিতরে তুই তারে। জি অয়। আনছি রাতে সবসময় আমার লগে থাকইন। আমার ছাড়া তাইন বড় খারাপ। ও কাল লাগে নি ভাবি? ও ভাবি। ভাবি গো। ওই। কুনতা বুঝলাম না। তাইন ইতা করইন কেনে? ওই। ভাবি। ও কাল লাগে নি ভাবি? কিতা, কিতা অইছে? ডাকো কেনে? ডাকো কেনে ছোট ভাই? ডাকি কেনে? আমার লাইফ নষ্ট করে দিছো। লাইফ নষ্ট করে দিছি? তুই কিতা করছো? এগুলো আপনার করলো। আমরা বাড়ি। হে গো, আমরা বাড়ি। ঘরের ভিতরে। ও পাপিষ্টা, পাপিষ্টা। ইয়া আল্লাহ, ভাবি, ভাবি কই আমার কান মুন একবার মাথা উঠা খাই দিলা, বউ আনিয়া দিছে, এখন বউ ডাকো না নি? ভাই, বউ ডাকতাম, বউ ডাকতাম। তাই আমার জামাই জামাই কোন নি? কি? কাল মিস্টার আমার ঘরের ভিতরে আইছে। শিকারিছি তো, শিকারিছি এখন। হে গো, হে গো, বুঝে? তাই রাখো জামাই। আগো, কিতা মাতো, তোমার মাথার সমস্যা আছে নি? আমারে বুঝাই এখন, আমি তো বুঝলাম না কুনতা। খালি আমারে সিধা সিধা কই দেয়। ওই যে তাই কইছিল নি, পয়লা রাইতে আমারে কইছিল নি, তাই জামাই আছে। এখন বাড়িত আইছে। কিতা মাতো তুমি, বাড়িত আই দিছে? কিতা মাতি, মাঝে মাঝে আমার রুম উল্টা খাইতে। তোমার মাথার সমস্যা আছে, বুঝছো নি? কার? তোমার। দাফনা লাগাই দিমু ভাবি, বুঝছো? কোনোদিন আমি রাগ করছি না তোমার উপরে, দাফনা লাগাই দিমু। আচ্ছা, আচ্ছা, কিতা কইছো? রুমো কোন সময় হারায়? রাইতে হারায় না? হারাইলে তো রাইতো হারাইবো না নি? পাপিষ্টা। তোমার লগে বোধহয় ঢং করছে। আমি তাই দেবর নি? আমার ঢং করতো? তুমি কিতা নিয়া দিছো? কিতা দিছো? কিতা সন্তুষ্ট করছিলায়? আমারে তুমি বুঝছো নি, টেনশনে ফালাই দিলা। এই খবরদার কইলাম, টেনশন, তোমরা টেনশন কিওর? আমার ঘর দুই জামাই থাকবো, টেনশন আমার না তোমরা। কার টেনশন? দুই জামাই? তো দুই জামাই না নি? আগর এগু আর আমি এগু। ইয়া ডাকাতি, তাইর আগর জামাই যে না নি, আমরার বাড়িত আছে। ইখান তোমারে কইছে কে? পাপিষ্টি নিজে কইছে, নিজে কইছে। আমি ছলে বলে, কলে কৌশলে না নি। আমি মুড়ে মুড়ে টিভি টিভি সব খবর লইলিছি। তাই নিজে স্বীকার আইছে। ইয়া আল্লাহ, তোমার ভাইসাব উঠে কইছে নি, এই বিষয়ে না নি, তাইর লগে আমরা কুনতাও মাততাম না। তাইর বাপরে আনাত গেছইন তো। বাপরে আনিয়া কিতা অইতো? পাপিষ্টিরে করতায় কিলা বা করতায় বে, তোমরাও চিন্তা করো বে। ইয়া আল্লাহ। তাই জামাই ঘুরে। সাধু তুমি যাও, কোন টের পাও নি? তোমার তা হয়ে যায়। আমি তো কোনো জায়গাত কোনো মানুষ দেখি না রে গো। তোমার সামনে আইবো নি? ছোট ভাই, আমার কথা বুঝো, এখন উল্টা পাল্টা কুনতাও মাতিও না। তোমার ভাইসাব আউক্কা, তালইরে লইয়া, পরে গিয়া আমরা বইয়া মাতমু নে। আপনার আগে চাউল কত লাগতো মাসো? কয় কেজি লাগতো? কেনে? বিয়ার পরে দুইজন মানুষর খানি বেশি লাগে না, একজন মানুষর লাগে, তা বুঝবা। তোমার বিয়ার মাত্র হইছে 3 দিন, তুমি ইতা কিতা শুরু করছো? ইয়া আন্দাজ পাইতাম না, ইয়া আন্দাজ পাইতাম না। পাপিষ্টা, আরে কোন আলো রাখে আল্লাহ জানে, কেন তো হয় না। আচ্ছা, তুমি চিন্তা করিও না, আমি গিয়া তাইর লগে মাতরাম। তাইর লগে মাতিয়া আরো খবর লও। ওই পাপিষ্ঠ, ওই পাপিষ্ঠ। ইয়াল্লা, তুমি কার লগে মাতো? ও খারাপ হুয়া দেখি অন্য কোনো আছে। না, মরি যে রেখে দিলি, ও নাই। মা গো, তুমি আমার স্ট্রোক করে মারো। কার্টুনের, ও ভাবি, ও কার্টুনের ভিতরে কি থাকো? ই? হ্যাঁ? ও ছোট না, ছোট, একটু মাতো রাখতো না, এর মধ্যে সারা রাত ছোট ভাই, তুমি কিতা শুরু করলা, হে? ছোট কার্টুন। ও ছোট কার্টুনের মধ্যে মানুষ। পাপিষ্ঠ। এই, ও ভাই। ভাই। ভাই, দাদা ডাকিয়া, চাচা ডাকিয়া, কোনো মতে তো বার করতে পারলে না। কিতা গো বইন? তুমি না আয়া কই না। তোমার নামে আমি ইতা কিতা শুনি? ভাবি, কিতা বুঝছেন আমার নামে আপনি? আমি আপনার উপর কোনো ধরনের বেয়াদবি করছি নি? বেয়াদবি করছো না, হি সুযোগও তো পাইছো না। বিয়া রইছে মাত্র 3 দিন। দেখিয়া লাগে কত নম্র, ভদ্র, কিচ্ছু চিনো না। ভাজা মাছটা উল্টাইয়াও খাইতে চিনো না। হে উল্টাইয়া দিলে তো খাইতে। আর ই কিতা হুনলো? ভাবি, কিতা হুনছো? তাইন আমারে যাইবার সময় বারবার না করছইন যে ইতা সম্বন্ধে কুন্তাও তুমার লগে মাততাম না, কিন্তু না মাতিয়াও তো আমি পারলাম না। তাইন গেছইন তুমরার বাড়িত। আমরার বাড়িত গেছইন? অয়। ইখানে? তুমার আব্বারে লইয়া আইবার লাগি। ইন্না লিল্লাহ, ভাবি, আমি তো কইলাম, আমি যদি কুনু ধরনর ভুল করিয়া থাকি, আপনারা আমারে শুধরাইবার সুযোগ দেউক্কা, আমারে শুধরাউক্কা, আমার আব্বারে কেনে আনরা ইনো কউক্কা চাইন। কি ছোট ভুল করছো নি গো বইন, যে শুধরাইয়া নিতাম গি, অত বড় ভুল করিয়া বই রইছো? কিতা করছি? ভুলটা তো কইতা আপনে। ইতা কিতা হুনি? তুমি বুলে বিবাহিত? জি অয় ভাবি, আমি তো বিবাহিত। ইয়া আল্লাহ, বিবাহিত তে বিয়া বইছো কেনে গো বইন? ইয়া আল্লাহ, এ কুন ধরনর প্রশ্ন যে বিয়া কেনে বইছি? বিয়া তো বইছি সংসার করবার লাগি। ইয়া আল্লাহ গো বইন, ইতা কিতা মাতো তুমি, হে? তুমার মাথা ঠিক আছে নি? আচ্ছা, আরোখান কথা, তুমার জামাই বুলে আমরার বাড়ির আশেপাশে আছইন? জি অয়। আমরার বাড়ির আশেপাশে থাকইন নি তাইন? জি অয়, আছইন তাইন। তে গো বইন, কেনে কও চাইন আমরারে ই বিপদো ফালাইলায়? আমরার সংসারো তুমি কেনে আইলায়, কেনে ই অশান্তিটা বাড়াইলায়, কও চাইন? ইস, বারবার আপনে এক প্রশ্ন কররা, আমি সংসারো কেনে আইছি, কেনে, আমি তো অশান্তি বাড়াইছি না, যেখান হাছা ওখান আমি কইলিছি। আর বিয়া তো করছি আমি সংসার করবার লাগি। তে ইখান বিয়ার আগে কইলায় না কেনে? তুমার আব্বায় আমরার লগে ই বেইমানি কেমনে করলা, হে? আমরার লগে কেনে বেইমানি করলা? আমরা কিতা এমন অন্যায় করছিলাম? এখন আমরার ইজ্জত সম্মান নষ্ট অইবো, মানষে হুনলে কিতা কইবো, হে? কিতা এমন করছি যে ইজ্জত সম্মান যার গিয়া? ইয়া আল্লাহ, তুমি বিবাহিত, তুমার জামাই আমরার বাড়ির আশেপাশে ঘুরইন। ছি, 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 মানষে হুনলে মান সম্মান থাকতো না, কুন্তাও থাকতো না। আউক্কা তাইন, আউক্কা তালইরে লইয়া আমি জিকার করতাম, আমরার লগে ই বেইমানি, হ্যাঁ, তো তাইন কিলা হাত করতাম। এখন কুন্তাও করতাম না। কি এক দুনিয়া, হাছা মাতর বাত। কালকে তো লুডু খেলাত হারি গেলায়, আইজকাল যাইতায় নি? ও, খেলতাম তো আসলাম। খেলতে আসলায়? আইও, তুইয়া খেললে একদম। যা। তুইয়া একদম খেললাই। টেকা দিবি? অয়, টেকা দিয়া। না রে বা, ইতা খেলা জুয়া অইযিবো। আচ্ছা, জুয়া যখন অইযিবো, তার খানি তুইয়া বালা, আচ্ছা, আইও। খানি তুই অইলে আমিও খেলমু। ওই বাঘা হরাইন। এগু, দুগু, এগু। এই, তোরা তিন গুনা চার গু বে? ও, তিন গু। বাঘা হরাইন, কেনে কিতা করো? হাওয়া তেরা ভাই, আমরা তিনজন, একজন শর্ট, আইও খেলতায় নি? কিতা খেলতাম? জুয়া নি? বাবা রে বাবা, তবা, তবা, তবা। জুয়া অইলে আমি নায়। মরার বাদে না নি, আল্লায় এমনে তো গুনা কররায়, গুনা কররাম, বুঝছো নি? আর আরো লইয়া লইবা। না বা তেরা ভাই, জুয়া নায়, খানি থইয়া খেলা। ও খানি থইয়া তো বুঝছি, একজনর উপরে দি চিত্তম যাইবো। আর দুইজনে, তিনজনে বইয়া খাইমু। একজন আরবো না নি? ও তেরা ভাই, কান্দা তাও রে ভাই, আমরা কিতা তুমরা ফোন নি রে ভাই? না, ফোন নায়। তুমি কিতা আদিল কিলা নি? বইছো কেনে তিনজন? কইতা আমরা কিতা ফোন নি? ও ভাই। খালি সুত লাগাইয়া মাতো বেটাইন। কিতা? কও। নয়া বিয়া যেন করলায়, ভাবিয়ে কিতা মায়া উয়া দেয় নি? তুই আমি গাইলা কেনে? ঠিক তো কইছে। এই কিতা কইলো? কইছে মায়া দেয় নি, তুই মায়া দেয় নি একটা, দেয় একটা। মামুদ মাছ পড়নি আল্লাহ। আচ্ছা, বাদ দাও, ইতা বুঝছি না। ইতা আসলে এই, আচ্ছা, কও, কও। তোমরা মাত, ও দে, ওকে মিটি মিটি আসে। কও। ইয়ার্কি মারস নি? ইয়ার্কি মারস নি ইটা? ও ভাই, কইতাছে বলে মায়া দেয় নি, মায়া উয়া করইন নি। করইন নি। ওর মায়া দেয় নি। একটা লতিফে কইতো। আস্তা ব্যবহার, দিব আস্তা ব্যবহার। আবার আরে, একটা দাঁড়া মারো, একটা দাঁড়া মারো। আবার কইতা ও মুরব্বি, অনেক কাজ করো, অন তুমি তুমারে মারো। আমি আমারে মারতাম, ওটা এটা কত অইলো না? মারতা বিয়া করলাম, মার। আমি বিয়া করলাম নায়, আমি ঠিক আছি, বিয়া করলি লাগি মিয়া তুমি। কিলা বিয়া করলাম? তুমার বয়স কত? আর ইতার বয়স কত? ও তার লগে ফাতলা ফুয়াইন্তর লগে তুমি থাকরায়, জানো নি থাকরায় নি? অঙ্কুশের জমানা ওলা চলতো রে ভাই, বাবা, বুঝছো নি? ও তেরা ভাই। তোর আসলে বাদ মানুষ ভাই। ও তেরা ভাই। কিতা বে? কইলা না রে বাবা ভাই, ভাবিয়ে মায়া উয়া করইন নি। তুমরা রে বাবা, ইরে বা কিতা কইতাম বে? আমি একটা বিয়া করি রে বাবা, এটা যন্ত্রণার মাঝে পড়ি গেছি, বুঝছো কিতা ভাই, কিতা সমস্যা নি ভাই? আমার বউ তো বিয়াতি। ইয়া। এই। না বে, না বে, না, না। না, না। এ বিয়াতি নি? না বে। ইয়া। না ভাই। বিয়াতি না। ইয়া। বিয়াতি না, বিয়াতি না রে। ভাই সাহেব। ইয়া, বিয়াতি। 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 দূর, দূর। ছি, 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 বিয়াতি, বিয়াতি, ছি। না ভাই, বিয়াতি বল। বিয়াতি বল, বিয়াতি বল। এই, উঠো বে। আস্তা গাঁও চিত্রাইতো অইবো ই কথা। ওই মিয়া, তুমি আসলে একটা বেবাত। তুমি ডাকো ছুটু মিয়ারে ভাই, আর তুমি বেটারে ডাকরায় বাবা। ওই রে, মাথা কাম করতো। তোমার মাথা মারতো না, মাথা কাম করবো কিলা? আস্তা গাঁও চিত্রাই আগে। তোমার এই যে, অনো ভাই, ও ভাই, ও ভাই, ও ভাই। আছে। মান ইজ্জত লইয়া দিলা বাসা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে? মাসুম, মাসুম। কবির ভাই, ভালা আছো? ঠিক আছে ভাই। কিতা অবস্থা? কিতা ভাবে হুনলাম ভাই, তেরা ভাই বিবাহিত বউ। কিতা? তেরা মিয়ার বিবাহিত বউ? জি। দূর, দূর। এই, ইতা তুমরারে কিগিয়ে কইরা, আন্তাজি না তুমি কুন্তাজি কও মা। বুঝছো? আরে স্যার, খবর লউক্কা। আহা, হুনরাম তো রে বাবা, অখন কিতা কইতাম কও চাই। কিতা? তুমরার কিতা খাইয়া দইয়া কুনু কাম নাই? তুমরা কুনু কাম কাজো লাগো না। আমরা কাম ওয়ার্কশপো কামো লাগো না, এনে গরু রাখো না। তুমরার পরিবার, তুমরা মাইনষর পরিবারর মাত লইয়া অত ব্যস্ত কিতা লাগি ইতা? ইতা মাত তুমরা পাও কই, আমি অগু চিন্তা করি পাই। ভাই রে, ও ভাই, কিতা মাতো? আমরার নেটওয়ার্ক খুব শক্ত নেটওয়ার্ক, গোপন খবর বার অই যায়। কবির ভাই রে বা, তুমারেও কিতা কইতাম রে বা ভাই, তুমি কথার খানা খানা বুড়ো অইবে। মানুষর যত বয়স অয়, মানুষর জ্ঞান বুদ্ধি অয়। আর তুমার যত বয়স অয়, তত দোষ অয়। অতা হুরুত্তার লগে চলাফিরা করো দিনে রাইতে, আর অতায় যেতাত ফাল দে, তুমিও অতার কথায় কথায় ফাল দেও। রাস্তায় ঘাটে যেছাত সময় যেছাত মাতি। তালই সাব, কিতা কুন্তা বুঝলা নি? পুতরা বেটা, বুঝরাম তো রে বাবা, হক্কলতা। অখন কিতা কইতাম আমি কও চাই? আপনে আর কুন্তা মাতা লাগতো না, যেতা মাতার আমি মাতি। এই, তুমরা যেনে মাইনষর ঘরর খবর বারা বইয়া লইয়া আটো, তুমরার কিতা খাইয়া দইয়া কুনু কাম নাই? হাছা না মিছা, সত্য না মিথ্যা একটা জিনিস তো ইনছা মুনাসিব খাটাইয়া যাচাই মাচাই করিয়া তুমরা মাতবা। তুমরা যেনে যাচাই মাচাই না করিয়া আন্তাজি একটা মিছা অপবাদ তুলা আরম্ভ করলায়। এই, তুমরারে খবর কইছে কেরে? আচ্ছা রে বাবা ভাই, আমরার লগে রাগ গুসা করো। তুমার ঘরর মানুষে তো কইছে। আমার ঘরর মানুষ কে? তেরা ভাই আমরারে কইছে। তেরা মিয়া? দূর মিয়া, তুমি খানা খানা বুড়ো অইরায়। যাও ভাই, যাও। আইও রে, উচিত মাতলে গুছিত ধরে। আইও, ও ভাই। আসলে একটা কথা আছে, উচিত মাতলে গুছিত ধরে। আও বেটাই। হারামজাদা। হেও। ফুরন দি বাইরে, ঝাড়ু দি বাইরে, তুমারে উচিত মাতাই। উচিত মাততো আর উচিত মাততো, তাইন উচিত মাততো। হাছারে মিছা এক জারারে নয় জারা মাততি আর অনো তাইন উচিত মাততা। বাবারে বাবা, দেখছো নি? অখন বুঝছো নি আমরা কুন পরিস্থিতির মাঝে আছি, কুন সমস্যার মাঝে আমরা আছি? বুঝছি তো রে, অখন আমি কিতা করতাম আর কও চাই? কিতা করতা? আপনে কিতা করতা কইরা তো আমরা তো মান ইজ্জত শেষ, রাস্তায় ঘাটে মানুষে, দেখছো নি, কিলা মানুষে মাতে, মাতামাতি করে। মাতামাতি তো করের তো ঠিক আছে, তো তুমি তাইন অখন হুনাইলিছো, তখন মাতামাতি মানষে করবো না নি রে? আল্লাহ মাবুদ, আমরা হুনাইলিছি বলতে তেরা মিয়া, ইগুর খাইছো জানোই না নি। একটা কথা আছে নি, পাগলরে যদি নাও বুড়াইস না কইয়া দে, হে আরো গিয়া মাঝ গাঙ্গো গিয়া নাও বুড়াইলা। তারে আমি কইছি যে ইতা ব্যাপারে কেউরে মাতিস না, হে আরো মাতছে। আচ্ছা, কও চাইন পুতরা বেটা, বেটা কিতা পাগল নি? ও বাবা, হে আর বালা থাকতো কেমনে? হে তো এমনে অটো পাগল অই যার। আপনে কউক্কা চাইন, আপনার বিবেক খাটাইয়া ইনসাফ মুনাসিব খাটাউক্কা। আপনে যদি নয়া বিয়া করইন, বিয়া করার বাদে আপনার বউয়ে যদি কয়, "আমার আত ধইতো না, আমি বিবাহিত", আপনার মাথা ঠিক থাকবো নি? সেন্টিমিটার 250 মারবো, 500 মারবো। অইছে রে বাবা, আর রাগ করিও না। রাগ করিও না। ইগুর সমাধান আপনে কিতা দিতা? সমাধান একটা দিয়া যাও। ইয়া আল্লাহ, পুতরা, ওটা রাস্তা দুবাই অত মাত মাতরা, সমাধান তো রাস্তাত দিতাম পারতাম না রে পুত। ওই। বাড়িত আও, বাড়িত যাও। ওই রে, বাড়িত যাও না। আমি তো আপনারে বারবার জিকাইলাম, জিকার বাদেও আপনে বসি না বিষয়টা, বুঝছো? জানি না আপনারা লুকাইছইন কি কিতা না। আর যদিও লুকাইয়া থাকইন তো অসুবিধা নাই। বাইরে বাইরে লাগে না নি, মায়ে যে বাপে পুত্র লাগে, লাগার বান্দারও একটা ব্যবস্থা আছে। তবে আপনে যে আমার কথা অস্বীকার রাখেন, আমার কথা যে বিশ্বাস করেন না, এই ঘটনাটা আপনে তখন সহজে নিজে বুঝতে পারছেন। আপনে আপনার ফুরিরে জিকাউক্কা বিষয়টা কি? আর কিতা দেখো? খানা আমার হাতে থাকো না। ইয়া আল্লাহ। তাদের দিকে আবার তার চিট করলাম আপনি। তো, কোন রিজন? আচ্ছা। ঠিক আছে। ইখান যখন জুড়েও কইবা, তো খানা গাও, খানা গাও কইতা। ইটা বলা যায়। মিজাজ গরম অই গেছে, হোসেন তার উপরে। কিতা লাগে তোমরা আমার দড়ি আটকাও নাই, তার একটা বক্সিং দিবার মনে হয়। ইনো মুরব্বি হকলে মাততা। ও, খানা না, ভাই, আনো। ভাই, খানা দাও। কিতা লাগে রে, বারবার আমি তোর কথা লগে যাইতাম কেনে? তুই একবার, একবার ইয়ে কর। তুমিও তুরা কও, আমি তুরা কই, আমার কথা কি আও? ও, আমারে মারতে কিতা লাগে? যে কেউ না করছে, ওগুরে বক্সিং মারতে। ও তো বেটা নি, অপরাধী না নি। শুনি যাও। কবে? বেটা অপরাধী না নি, এর লাগে মিনমিনে এসা কিছু। আর হবাই আর হবা। ইয়া আল্লাহ, মুন্ডা মারি আমি। বেটা অপরাধী, এর লাগি মাতের না কিচ্ছু। আচ্ছা, আমি বুঝলাম। তুমি ওটা মারি কেন লাগতো না? ইটা তো তুমি জুড়ে কয় না। শুনি যাও, শুনি যাও। এই একটা উগুদে মারি দিই। আচ্ছা, আমি এক কথা। বেটা এমন কাছে আমার শত্রু মনে করে। ঘটনা ঘটাইছে বেটায়। তার বিষয়। বাবাজি, রাগ করো না জানো, বেজার অই না জানো, মনো কষ্ট পাই না জানো। আমার ভাইর মাথা উঠা ঠিক না। আচ্ছা, লেমন সুট লাগাইয়া মাতো না, আল্লাহর দোহাই। ইয়া আল্লাহ, ওগো দেখলে নি, ভাই, এই কমা, কমা। মাথা ঠিক থাকবো, কিলা হাঁটো তাকে বাবা। যদি একটা মানুষে বিয়া করার পরে বিয়ার আজম রাইত বউয়ে কয় যে আমার আত কবে ফুরিয়ে আসে মানুষ কাছে ইয়া। ইয়া আল্লাহ, তে আসতো না, তে কিতা হতো? তোর গলা তো যে খান্ত নি আমার কথা। খান্দার কথা তো আমি কইতাম না, ভাই সাহেব। খান্দার কথা কইরে না। যা, আর করো। কো। আর, আর, আর। কবে? শুনিলি কথা। কাটা ঘাত লবণ দে। কাটা ঘাত লবণ দে। ওরে, নিরাই আমার মাথা দিবে নি। মাতো, আপনি মাতো। বুঝছো নি, বাবা? যদি আমার ভাই এইলা আজম ভাই বউয়ে কয় যে আমি তো দায়িত্ব মহিলা মানুষ। আর তো ঠাস করে আছে। মাথা ঠিকঠাক করে। মাথা ঠিকঠাক করে তুমি আছে। মাথা বাউলা যাও বইবার কথা। আমরা কেউ নাকি শান্তি নাই। খুব একটা অশান্তির মাঝে আছি, বাবা। আপনি যখন সরজমিনে এখানে উপস্থিত আছেন, আপনি এত বিষয়টা জাস্টিফাই করুক। বুঝছি আমি, বাবা। আমরা ফুরির একটু মাথা উবা। কিতা রে সুমি? ইতা কিতা হুনি? আর তুই কিতা কইছস রে বুঝ কছাই? আব্বা, যেখান হাছা অখান আমি কইছি। কোনখান হাছা? তখন সম্পূর্ণ মাথা না শুনে। কি বেশরমের লাখান কইরা আবার, যেখান হাছা ইখান কইছি। বাকি তো কও, হাছা কোনখান? হাছা কোনখান? আমি যদি কুচাইস না, আমি যদি কুচাইস না, মারতে দে। বই, বই লুকাইও না রে, বই। তুমি সবটা ক্লিয়ার করে দেখো, আমরা শান্তি পাইলাম না। মুছুয়া, মুছুয়া, তোরা দাঁড়িয়ে না। তা হইছে, কোনটা বুঝলাম না। আপনারে আল্লাহ মাতবার লাগি, বিচারর লাগি, আপনি এক জায়গা মাততে আর ওর মুখ বন্ধ কইরা বলতে আল্লাহ। বিষয় কিতা? না করবো না হাছা? আমি তো ইখান হুনিয়া তো অবাক হই গেছি। ওর কিতা মাততাম আর কিতা কইতাম? কিতা বেটি সুমি? তুই কিতা কইছস আর কিতা হাছা, আমারে একটু বুঝাইয়া কও। আমি তো বুঝলাম না। ওই, ওই, অখন তো আমি বুঝতাম না। টাটা বনি গেছে মুখো। ইটা কোন ধরনের ব্যবহার? তাইন আমার আব্বা, আপনার বউ। বাপ, ব্যবহার কাকে বলে বুঝবায় না, বুঝবা। আমারে মাতবা দুঃখ আপনি। বা দুঃখ আমি বুঝবি, যাতে আমি ধরছি নি তোমার। এই ছোট ভাই, মুখ বন্ধ করো। আব্বা, আমি তানরে অখানও কইছি, আমি যে বিবাহিত। হ্যাঁ, হ্যাঁ, অখন কিতা? এ? বড় চালাকি তো আপনে করছইন বা। ভাই, হো, হো, আপনে বড় চালাকি করছইন। আপনে বিয়ার দিন আমার ভাইয়ে কইরা 6 লাখ টেকা মাগিউক্কা কাবিন। আপনে মানরা না। আপনে মানরা না, আপনে চাপ্পিত বালা করি বান দিতা করি 7 লাখ কইয়া দেন, ও ভাই একবার দৌড়িয়া যান, ও ভাই একবার দৌড়িয়া যান, ও ভাই একবার দৌড়িয়া যান, ও ভাই একবার দৌড়িয়া যান। বাদে 7 লাখ টেকা আপনার কথা মতো অইলো। বান দিছো বালা করি, ও কুকিটির তো একটা আছে। যদি আমরা বিদায় করিলে, বিদায় তো মনে করি দিব। আপনি উত্তেজিত হইবা না, শরীর খারাপ করবো। দৌড় যা। আস্তে কিতা বা? আস্তে কিতা বা? আরো আস্তে না দিছে। এই বেটি, আব্বা? আমি তোর বাপ। আমি জানি না তোর আগে বিয়া হইছে। তুই কিতা কইলে বিবাহিত? আব্বা, আপনি তারারে জিকাউক্কা, আমি একবার তারারে কইছি যে আমার আগে বিয়া হইছে। আমি কইছি জাস্ট অখানও যে আমি বিবাহিত। জি। কইছো না এটা? আমি বিবাহিত তো। আপনি আমার বিয়া করছেন, আপনি আমার বিয়া মাত্র ভাইসাব, আপনি কউক্কা। তাইন আমার বিয়া করছেন, আমি বিবাহিত না, না অবিবাহিত, আপনি কউক্কা। না, না, ঠিক আছে তো। ফুতরা বুঝো এখন। ঠিক আছে তো, তুমি বিয়া করছো তো, বৈধ বিবাহিত। তোমার বিয়া কয়খান হইছে? আমার বিয়া একখান হইছে এবং আপনি করছেন আমার। তুমি না কইলা জামাই মুছুয়া, মুছ আছে? দাড়ি আছে? কেন, আপনার দাড়ি মুছ নাই নি? আচ্ছা, আছে তো। তো তুমি না কইলা আপনার ঘরে থাকে? জি, আপনি আমার ঘর ভাড়া থাকেন, আপনি তো ঘরে থাকেন। ওটা তোমার মুভিতে থাকে তুমি। তে আপনি রুমর ভাড়া থাকেন, আপনি তো রুমর ভিতরে থাকেন। ও বোন, তুমি যে চালাক গো বইন, তুমি আমার দেওরর লগে মজা করছো। কিতা বা, ফুতরা বেটা, কখন কিতা? তাহলে যা। কিতা যে কইতাম না, আমি তো কইয়া পাইতাম না। বুঝছো নি? বুঝবায় কিলাতে, হ্যাঁ? বইনে মজা করছইন। মজা করি আমার দেওররে বোকা বানাইছইন। জি ভাবি, কেসা লাগা মেরি মজা? আচ্ছা লাগা, আচ্ছা লাগা। আচ্ছা লাগা, আচ্ছা লাগা। এলাই আমি তুমি কইছো গো বোন, আমি বিবাহিত, আমি বিবাহিত।